พี่น้อง ผลงานวันนี้พี่น้อง มาเลือกปลานำกันเลยพี่น้อง ได้ปลาข่อใหญ่นำอยู่เลยพี่น้อง นี่ ปลาเข็งก็มีแต่ตัวใหญ่ๆ พี่น้อง ปลาตะเพียน โอ้ย เดี๋ยวเลือกกะปูออกก่อนพี่น้อง เดี๋ยวปลาเข็งมาเติม ตายก็เอาให้เสีย กะปูหลายหลายพี่น้องเลย อ๋อ แต่ว่าปลาตะเพียนหลายพี่น้องเลย ปลาตะเพียน ปลาขาวหัวโปเนี่ย เบิดไป เบิด สวัสดีครับพี่น้อง มาเลือกปลานำกันพี่น้อง ว่าจะได้ปลาหลายพี่น้อง ทั้งกระสอบมันลงไปอยู่ในโต่ง ว่าเรากำลังตื่น ปลาแดกอยู่ ไปซื้อร้านนี้ เฮ็ดปลาแดกปลาซิวไว้กินพี่น้อง ได้มื้อวานก็หลายอยู่พี่น้อง มื้อวานมันสิตัวใหญ่พี่น้อง มื้อนี้มันตัวบ่ใหญ่ โอ้ คือหมดคืน สิได้ซื้อส้มปลาจอมนำ ปลาเสี่ยงกิน ลาวเฮ็ดส้มปลาจอมแซ่บ แล้วก็เฮ็ดส้มปลาแซ่บเนาะ ปลามันยังสด มันเป็นอันนี้ ช่วงนี้ก็กินได้ปลาแล้วพี่น้อง ได้ก็ได้ปูได้ปลา ปีนี้อุดมสมบูรณ์ค่ะ อยู่นาไผกับปลาหลายพี่น้อง ซ้อนแต่โต่งใหญ่เขานั่นนะ เขาสิได้ มันเป็นหน่วยเลือก แต่ว่าสิขาดเลือกนี่ ถ้าขายก็ขายบ่ขาดดอกพี่น้อง รอเบิ่งตลาดเนี่ย เขาจะเอาปลามาขายวันอาทิตย์นี่ ปลามันมา มันถูกพันธุ์ โควิดเดียว แบบมันเกลือนี่มันบีบๆ มันฮ้อนเนาะ ใส่เลือดเลย กินบ่ลง ซิวยังแล่นเป็นส่วนส่วนอยู่พี่น้อง มันอยากลง เออ มันสิได้อยู่เด้อ แต่ว่าน้ำหลายหลาย น้ำแห้ง เลยสิบ่ได้ปลาแดกปลาใหญ่ดอก มันต้องได้ปลาซิว โตมมันจนสิไป น้ำแห้งโพด น้ำแห้งมา น้ำเป็นพอดี น้ำแห้งอะดี มันแห้งจนว่า ว่าเฮาบ่ได้เฮ็ดโตงดีนะพี่น้อง ถ้าหัวปลามันจะลงหลายจังซี่ โอ้ย มันเป็นตาแซ่บนะ เดี๋ยวไปช่วย ปีหน้าเป็นลงมาพี่น้องแม่ 5 กิโล ไปโรงเรียนเลยบ่ แล้วฝนตกแล้ว ทางฝั่งนี่พี่น้อง ฝนตกจังซี่กะ เขากะปิดเด้อพี่น้อง ปิดโรงเรียนพี่น้อง เพราะว่าทางมันไปยาก เด็กน้อย คือเราบ่ได้ใส่ว่าแทน แต่น้องเรามันบ่ลง โอ่งเรามันบ่ลง มันจะนำไปให้หน้า แต่แม่มาได้อยู่ที่ หมู่บ้านเราได้น้อยเดียว เราจะได้กำไร เราได้เดี๋ยวหน่อยหนึ่ง ปลาซิวงาม เห็ดปลาจ่อมแซ่บเด้อ สด วันนี้สิเฮ็ดเมนูทอดพี่น้อง ทอดปลาซิวนี่ แซ่บนะ แม่น ทอดกินกับตำพี่น้อง แซ่บ ปลาแล้วเราไปอยากกัน มันมีหลายอันบ่ได้อยากกินซ้ำพี่น้อง ปลาน่ะ กินได้เทื่อเดียว จักเฮ็ดหยังกิน นอกจากว่าปลาค่อ ต้มยำปลาค่อ บ่ได้นานเด้อ มันก็ได้ มันก็บ่ได้ แต่ว่าเฮาบ่ได้เลือกเอาเบิดเลย ในหั่นก็เต็มชามแล้ว โฮมใส่กันชามอันนี้ เฮาเลือกเอาเบิดได้ยังไง ใส่น้ำ มันสิใส่ที่กระเกงเองแล้ว เรียกว่าได้อยู่เด้ คือมื้อวานนี่เห็นว่าเขาได้อยู่มื้อวาน เราน่าสิได้หลายอยู่มั้ง เพราะว่าตรงเรามันมีลงทางห้วยอยู่เนาะ ปลาที่หน้าเราก็หลายอยู่ดอก เบี้ยๆ เบี้ยๆ อยู่ มายามเด้อซุมเจ้าพุ่นน่ะ เห็นในคลิปเพิ่นบอกว่ามีแต่ปลาเค็ง อยู่ในตรงเลยเนาะ เค็งหลายบัด ปลาเค็งแล้วก็ปลาดุกหลาย ปลาเค็งเฮ็ดก็ได้ ช่วงนี้ซ้ำสิกินปลาพี่น้อง อยู่ไสกะ ที่จะขี้คร้านเลือก นั่งเลือกจนเจ็บแอวพุ้น จ้า สิโตตลาดไกล มันสิได้ลง สิได้ลงอยู่เนาะ สิได้ลงเนาะ จ้า เนาะ แม่เพิ่นเอาเก่งเอาไว้ต่างหาก โอ้ เสียดายปลา เสียดายปลาพี่น้อง อุตส่าห์ซื้อตั้ง 200 ได้มื้อวานนี้ โอ้ย เสียดายเงิน เฮาก็บ่คิดว่ามันสิออกได้จั่งใดหั้นนะ อันที่จริงน่ะ มันก็แน่นอยู่เด้ ตอนออกมาเบิ่งรอบแรกนั่นน่ะ ก็บ่ได้มีหยัง บัดนี้ออกมามื้อคืนประมาณตี 4 มาเอาออกมา มันเบิ่งตอนฝนตกแฮงๆ ออกมาเพราะว่าเต็มเบิดพื้น จักออกจั่งใด ก็ยังงงอยู่เงิน ไล่จับปลามื้อคืน เสียดาย คันแม่นว่าผู้ใดเฮ็ดตอนอยู่ในแคมทางนี่พี่น้อง ได้ปลาไปซื้อหลายอยู่ อยู่น้อยมากคือเก่าแล้ว เงี้ยมันนั่นมันก็คือโลดกระด้างกัน เฮาก็บ่คิดว่ามันสิออกได้ แม่เลือกไม่ได้นะ สิขังใส่ถังมัน ถ้าขังใส่ถังน่ะมันสิบ่ออก มันเป็นเตียงอันนั้น รอยามเอาในตมเจ้าของนี่ล่ะพี่น้อง เป็นไง ใส่มันตัวนั้น เอาขี้หมูลงก็บ่แล้ว เมื่อย เอารอบเดียว พอ หลายนี่เลย เทศกาลปลา พี่น้องเอ้ย มันรูลงได้ พญาคันจะบ่ได้เอานั่นซิกบ่ มันขาดบ่อันนี้ กระสอบน่ะมันลงไปสอบหนึ่งวันนะ เช้านี่ว่า อุ้ย ปลาคือจะได้หลาย หลาย พญารัตน์หาหกโตคนนั้นเมื่อกี้ เขาว่าเอาแล้ว คือว่าพากันได้ปลาหลาย มันตัวใหญ่นะ มันไป มันอันนั่นเด้ รู้เขาว่ามันรู้น่ะ แต่ว่าปลาซิวอะงามพี่น้องเอ้ย ปลาซิวน่ะตัวในเทิงอันน้อยๆนี่ได้บักหลายนึงมื้อเช้านี่ เกือบเคิ่งถังนี่แหละ ก็เอาแต่ในเทิงนั่นแหละ เอาขึ้นมาเนี่ย ตัวอยู่ลุ่มมันบ่อยู่ ปลาซิว มีแต่ปลา ปลา ปลา เลี้ยงไปคลิปใดก็มีแต่ปลา ปลา ปลาเนาะพี่น้องเอ้ย ก็เบื่อกันนะจ๊ะวันนี้ เดี๋ยวเที่ยงๆเราจะมาทำเมนู เฮ้ย ใส่ขี้แล้วก็ทอดนะบ่ นะ ทอดปลาซิวคือมันนะแซ่บๆนะพี่น้อง อ้าว ตามคลิปนะ เอาไปย่างมาใหม่ก็ได้ ตาม มุ้ย เพื่อมันบ่ได้ตัวใหญ่เด้ ตัวนี้มันงามเด้ ตามคลิปหน้าก็แล้วกันพี่น้องเอ้ย ยกเลิกกัน ตะกี้ว่าสิเดินทางก็บ่ได้เดินแล้วค่ะ ให้ถ้าฟังเบิ่งพู้นล่ะ คันมันยังบ่เซาก็วันที่ 1 ค่อยลงทีเดียว เนี่ยปลาเค็งนั่นเนาะ ปลาดุก ปลาดุกก็บ่ใช่ทางมันต้องไปเบิ่งมันเนี่ยนะ โอเค